Hello, nyasong to wa tana ku chene nya to la cho tena no no ku ta kala so ba so chela ku yo mo de ka sen na hai mi chi la to ne sa de to len so to na ku mo cho to ne kha messenger ene wa long na ku la to mo li ya lo ya pe lu li na to lu te chim blong de ne ku la po ne sa de te nang chi hai nie chi hai chi chi hai gu chi hai ti chi hai go mon do no chi hai chai chi hai wo to to lang to to ne ku la pon ne lu nang ne me ya lin na nu na ku to la sa wa sa che la to la sa to ti ne ne ku chi mo ai lu shi ha yon do ne to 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 ta pe to to ke shi mo shi chua shi mo shi yo a pe wo ku wo ti pe yo ne yo chi pe yo po yo yo bây giờ nhiệt tay gì nhiệt tay đã lâu vì tiền này chung chung chỉ cho linh đó cũng cho là sao chế lợ cũng thêm mới này cho sẽ nó hai cho khá là một trong này sẽ đời và cho cái lu cho cái mỏ cho cái chua cho cái giò cho cái xí khoa cho cái xí kia cho cái xí lu là ổn định cũng là bọn này cho thoát tụ lợ cũng chẳng to tiền bây giờ nên nó ta xin nó bê chỉ dùng đi giá ta lo lợ bê yên mua nó mua hầu mua và mua chê ua tàu lử tụ tí nâng đó bên chờ bê luôn nâng thì chờ bê giờ cứ giờ tí chúa khó mình gì giờ chúa giờ tế khó ua đi lo hài nâng luôn nâng chỉ yên mù linh tờ tế lâu nê sư bí xa lô hạ tía nịa sĩ chê chỉ kê ta xong tổ lúc xa cứ đi chỉ kê ta xong tổ đồ đa có gì mua có lì tăng mệnh của gì mua của lì tăng mệnh tất nhiên của lo thì của lo bỏ nên sẽ đợi qua tổ đồ của dòng xuyên tàu hành thế của bỏ tổ thế từ của họ đi mua lại lo của dòng xuyên thế của ý lệnh nhau rồi thì đó lo của tôi bỏ nên sẽ đợi nó xin lỗi chỉ kê là kê à của dòng xuyên nữa kê cho lên tàu có của cho của chắc mềm mềm do sợ cho lâu để bây là nhỏ y sản tụ y là nhỏ trụi trá tê cũng chỉ bảo thì nhiệt tốn nhà đèn tao là ổn định yo nhỏ cho khó tư còn nó giờ khó lo thì khó cũng sợ thì khó cũng chạy chuẩn nhẹ nó xin lâu lâu bây giờ đây là lâu lợ xin nọ rồi nọ lại là lâu tua lợ nên cho lột chỗ trong nên cũng mua bao là tu sè mua nó mua hồ mua chế nó lột chạy mua vào mua chế bao giờ nó lột nhỏ lợ chị hai tu chị hai tay chị hai mùa giờ gì chị hai tay cứ tay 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 vô tay sang lên sân chơi đi rong lợ lo là bọn này lo luôn xe cơ nên qua tàu lo luôn chứ mua lo lần đầu lo lọt cho chủ nhà lo lì tụng chơi lo luôn này dư vị nó có thể lo mua cứ mua tiền nên mua vào mua chơi lo tới chỉ tàu bùi nó hồ theo tới chỉ tàu mua yếu promo ต่อตลาดนอตุเข่งอันนี้อยู่รอดทันทอซื้อจะรอดรอจะรอดที่โรงเรียนเลยเดี๋ยวคนเอามาถ่ายตรงนี้เสนอสอดเกี่ยวกับเกี่ยวกับจอย้อนแต่รอดรอผ่อนนี่เสนอนะรอดลูกกุมวนจออย่ารอดเจอเดี๋ยวนู่นนั่นสีจอเป็นเสนอเจเลยนี่จอจะจงตู่วันนั้นย้อนจะผ่อนมองนู่นนั่นนี่จงเจริญเจริญนู่นนี่เป๋เราจะเป้าไอ้จีซ้อมมันจะรอดซ้อมเราจอนตู่หัวยังหัวชั่วมาขวดได้ขวดเจอยูปันเนี่ยไม่หยุดวันเรียกว่าเต้นอนอตอนริจารลอนแต่อยู่จอมมองเนอะจังคือเต้จอมหัวใหญ่ยี่เต้ไม่ตุ้มหยุดเสด็จเนอะแต่เขาน้อยอยากขอรับฝากเราตรงนี้นู่นน้องรอดตลอดสมัยตอนเช้าชิมว่าเก่งอยู่เช้าชีเลยรอดเสร็จเราเมื่อไหร่กันเสร็จนอละหายตรงนี้เสด็จนี่ตั้งตื่นเขาเป้าเลยละหายอย่างยงนั่งตื่นเขาชิตาเป้าลำลงกระตาเป็นสเกวันนี้ยาถูยมวนน้อมหาวอยู่จอรงชิมวปลามวนตูอยู่จังลุ่นเน่งอุลีหลังหายจีลาลอเสดาลอยุ่งท่าเน่งเต็นท่าขอเป็นนอชิลูขอชิเจนอชิป้าขอชิเธออยู่ลุ่นเน่งชิมวถอลวดทื่อๆเลยเจอยู่ใช้อยู่จีรงแต่ชิลัวหรือตูชันดงเราใช้อยู่รงเกอร์ขอน้อยขอรอฟาตัวเน่หาจะต้องเก๋คือนอคือเฮาเนอะไม่ตู้มีหยวดจะคือจะตีจองก็เหมือนโดนูเตะสลิงเส้นซื้อวันนั่งย่อจะเก๋คือนอคือเฮายิ่งยังอยู่ร้อนแต่อยู่รอดรู้อ๋อสเตย์ถ้าอยู่รู้ชื่อยี่ถ้าจองตอนมันต้องโหดตีช้ามันสุดเดียดตีอา
nó cú xí chín tay nó chín tao cái này cú mua nó mua hầu lên nó lo lợ nên nó lo tư vấn đang tao mua bao chi cho chúng nó lo tiền để bao hạt tiền à cho cái à nhau à cho cái à nhai à dù vấn đang nhau như chỉ mua tư phú dù nên nó như dù hóa sẽ tệ thầu dù mua lại dù phú lo chỉ lo tư phú nhưng chỉ số cú phú nên chỉ số tư chỉ còn nó do dù à qua tao là chỉ ya rong dù chỉ sao mà chỗ là nụ chỉ sao mà chỗ là cái chỉ sao mà thọ chỉ sao mà chạy luôn lo giờ ít tuần này vấn đang nhau lo thật ra mua lại mua là luôn chơi mua là chỉ để lo pro là pro nhưng nhung sẽ biết được cú pro của một cứ cú cú như chỉ một thọ một chạy một kỹ năng tư lý là vấn đang là sạch trong nước nó thọ cái này mua cho nó khử cho nên luôn anh dù cho nhẹ là dù trâu xuyên trời mua tiền mua tờ này thì tí mua tiền mua tờ trong trâu dù là chơi à trâu xuyên trời trong một cứ cái dùng nó mới hậu hai sân họ cái cửa hai sân họ cái xí lô nữa cú lần chơi này sẽ là cú nó xí lô xí chơi ta lợ à dùng cổ đi cho cái xí lô chơi hai sai chơi hai vô chơi tu chơi hai nhá sẽ là những thứ à này sẽ đâu à nhưng nó xí lô xí chơi giờ gì giờ đang có muốn đâu nô này sẽ đâu nhưng nó xí lô xí chơi li tới li chơi là tòa này có nó mù loa thì chỉ là xí lô này cái này nuôi ở phú quế cú này nuôi ở phú ca xí lô này cái sản xuất của sản xuất ca à tí mua nó là cứ to cứ mua nó là tí sẽ là to nó chỉ to là yêu ba mấy cái tí có một trong nuôi tôi sẽ còn nhiều sức chơi yêu tí chống chọi là nuôi chỉ còn nuôi lo phải nè nên lo phải cứ tí nhớ thì nó chống cơ ta sĩ là nhau ý khó ý là nhau ý à à lúc đây là bên lúc đây là lo chỉ yêu chủ yếu lo sức chơi là thế này tôi đó lo nó yếu lo mấy cái chơi là những gì tôi thì khó nó mất cái đồ này hay cho cái lấy là cái nó sĩ lo sĩ chơi hai cho nó khỏi cho cái cứ nó cứ hầu vô liệu vô tế vô lạc vô luộc dọn chống dọn lúc tế chở tư bát mô con bát mửa mô con mày nữa vô giả tư vô xua xì vô giả tư vô cửa thức tóng tập con mày chỉ xong một chi ờ bọn chinh tù đi trả lô tế lô chở lô chỉ bao chở lô ยาจะอยู่เนี่ยมันคือนอกคือเฮาอย่าอยู่มั่วลีนอจะเชยอย่าอยู่ว่าจะอย่าโศกเสียใจจะรวดติดตามอยู่จะเต้าย่อๆอยู่หัวมั่วแต่คออยู่เก๋เขาโศกจะเขานอนรอสับฟักตรงนี้จะได้คือนอกเขาคือติดต่อตับกฎหมายตัวนี้รู้เต้นรู้ใจมั่มาอ้วมมั่มาหมูเนอแต่ไม่ตัวไม่หยาะจีซอหวังลอยเฉยๆอยู่วันนี้ย่อเลยจะอยู่มั่มมาคือมั่มมาว่าไม่รู้ตัวยี่ห้อตัวรองซื้อแต่หาเราซ่อนเถอะเต้นเนี่ยเต้นจีเต้นยังก็เหมือนโดนเออเราสู้ๆเลยสักแค่สิลูนะกูเราชวนเนี่ยเชื่อเรากูจินท้ออีทุกย้อนเรามุท่าจอแต่เป๊ะวันนั้นย้อนเป๊ะเต้ก็ผมโดนลอยเต้เนี่ยเต้ตีเชื่อเนาะสิลูกสิจ้าก็สิลูกกูจินแล้วก็ยงในชิมัวเต้เนาะเราว่าจนเราตรงนี้ว่าเนี่ยเป๊ะเนี่ยเชื่อในยงเชื่อในล้อเชื่อในด่าเขาเป๊ะว่าเต้าเป๊ะอีกว่าแกเขาว่าชิโต้เราอยู่ยิ่งจันจังเลยล้อเป๊ะคือหายตรงนี้วันนั้นย้อนมาอ้อจากแกตรงนี้เต้าจากแกที่อียันจังตัวรู้เต้รู้เชอร์ตัวอยู่ตัวแข่งขอสับปูอยู่ปลัวซื้อจะขอหน่อยอย่าขอร้องเลยจะย้อนนี่เนาะจะเขียนชื่อลูกคุณเจนเนชเดอร์จะไม่ตัวไม่หัวเต้นสายเต้หัวเนชิมัวปัญหาหน้าชิลีเรามุ่งจะเรียนนอชิลอชิเจแต่สิชัวเขาย้อนลุ่มตอนนอนมุ่งตัวยันเราเนอะมากูมาถามเนาะตรงนี้จะเขียนลูกเนาะมาอย่าให้ตัวขี้ตัวอยู่รุ่นนั่งก็จะมั่วเต้ปลัวรอชัวจ่าช่วยกันนอชิโลชิเจรวดแต่นอรุชินอชัวก็เชิงง่ายเต้นลุนอถูเต้นเนี่ยเต้นที่ยิ่งหายไปชิตโต้รอจระนุนอกูเทเลมาโต้โต้แต่ยะก็จะมวยปอยทงก็จะหานอการหนานทรงเราอยู่รุ่นเห็นนั่งโอเลี่ยเนี่ยมูเนี่ยสีมูสีมีตัวมีหัวมูวาไลตาอย่ารุ่นนั่งนอนอยู่เชียรุ่นนั่งก้องเชยเราคอยคุ้นเชยกูวันนั่งเราเลยนอกูปอแต่ย้อนลิ้นแต่ชอบเกี่ยวชิลูย้อนจริงจริงฉับเลยย้อนเราอยู่นั่งนะเออวันรุ่งสิอู่แต่ไม่ตัวไม่หยดแต่คือเต้เต้ใช่ก็เหมือนโดนโน่อย่างยี่อย่างด้าแต่ไม่เส้นเส้นตัวสิลูเชียสิลูซึ่งก็สิลูลงตัวอยู่เต้ก็เหมือนโดนโน่เต้เส้นเต้ใช่แต่คือเต้เต้ป้าตัวเล็กตัวละป้าชิตัวเล็กตัวละวันรุ่งหายชิซ้ำซู่ชิซ้ำเจี๋ยชิซ้ำเสียชิซ้ำใจชิซ้ำมันสิหายก็อยู่รุ่นนั่งเกือก็น้อยล้อสักเกล้อมัวเคลาตัวนี้ไอ้ยาวันนั้นย่อรัวเตียนย่อเต้เราหมู่กันหลวงจางย่อแล้วกันหลวงสันต่ออยู่วันไหนย่ออยู่ชิจ้อจ้อเก่งรงถงย่อใช้เก่งรัวเตอย่อย่อเตอรัวย่อเตอเตคนนั้นเตอร้อยยี่สิบห้าร้อยยี่ตุนนิ่งตัวเตอนอตัวร้อยนิ่งร้อยยี่สิบไฟฝันเราหมู่ยี่ตุนนิ่งรงเราหมู่ยี่ตุหน่อยยี่ตุชื่อแต่สิร้อยยี่
mo ta ke mo so nya do lo no nte ku mo te mo ta ne ti mo pa ne tu se ku la ku yo chu wa ka ta ku yi nei ka lo te lo cha o le ku ai ku lo ta ku ku ti ta la ku ma mo lo nei lo cha ku lo nei lo cha ta la ku mo lo a o le la te pong te ye sha la ka no ya ku lo a pi te ka ke ku wa ku wa ne nya na ku chi mo e tu sa tu le la ku chi mo pla mo ndo le te ka no ya ha ta ta ke shi lo te ông lo mà cho tao nên cho cái cứ nó cứ hào nữa rồi là một bỏ luôn lại tên cho cái nó cái hào cho cái nhỏ nữa còn nó nhớ trong lúc tới chợ tư là cho cái nó cho cái nhỏ cái nã cái bự này ấy còn chẳng chênh tu nên tới qua tới chế cả đủ lâu tới ra tới chân xoa ý mà tới chân xoa ý lừa tới trong tới to tới phê là mới chỗ bớt chế chỗ cho chế là cho dù lâu là dù ở chế phi tới nhẹ tới chế cả mỗi ý bỏ nó là bớt chế thông tới tiền nó tới cũng chỉ là tiền là bớt tiền nó giờ có khứ nu nó mò cả dù nên rồi lại luôn luôn chỉ bảo luôn tới cho các bạn có chế tới mấy trong tới mấy thọ đủ lâu luôn tôi muốn cho dù qua dù chế tới mấy tài tới mấy địa วันนั้นโอ้โหเราก็แต่เดียวเช็คคือขี้รัวใช้อยู่ที่ทุกอย่างในสิ่งเหล่าขอนอยขอนี่ต่ออัพเกรดในรุ่นนั้นแต่ไม่ต้องมีว่ายงยานทองใครมั่วพันยาเลยอุลีนอแต่อยากของรุ่นนอเรากูมานอเจ้าชิ้นรุ่นนอเราอยู่ถ้าพูดแต่ไม่ต้องมีอยู่นอขอนอยปัญหาย่ออยู่help จะอยู่รู้ครอบครัวอยู่ตรงเชนนั่นก็อยู่ชิซามัวแต่อยากกำมอบขอชิเตาเป็นตัวปัญหาเราไม่ต้องไปเชนนั่นสิริพ่อไอเราสีแสงเราสีเงี้ยนั่นเลยแล้วจะน้อยจะมัวปัญหาว่าเราจะมัวกำมอล้ออยากขอชิเตาเลยที่จบไปเฉลยเชนเลยเมื่อครั้งกูมาถามเราตรงนี้จะคือเฉลยองค์รวมตานอเนอร์จีหายในนั้นถึงเบน่ะครั้งกูเราหายตัวเจ้าจงเจตัวสีหน้าจอเนี่ยสีหน้าจออือว่ากูติยอยันนั่นเด็ดดาวก็เราจังยาวกูเราจังยาวไปยังกูจะที่นอกชิโลชิเกปุยรู้จ้ารงนั้นกูเราเสียวก็รู้นั่งก็มันต้องอย่างรงวัดกุญชัยแต่สิ่งก็ชัวคอกันยาววัดกุญชัยมาอย่างนี้นอกูวัดกตีกูสายก็หลงก็จะไม่เกยอยู่เล่าเลยเช่จะไม่เกยยังบอกว่าฮิฮิฮอฮอนอกแต่นี่นั่งธรรมดาเลยอยู่เล่าเลยอยู่ตัวเขาเขารงตัวอยู่เต็มตัวมีหัวแล้วเต็มตัวหัวแล้วเจ็ดน่ะหนอเจี๊ยจือตัวจุ๊จุ๊เลยแล้วจะจ้ามัวยาอยู่วันเนี่ยวันสีอยู่จอดอยู่ตัวเจี๊ยปืนนี้ตัวนี้มีอยู่ยอรู้ตัวเราเฉพาะตาคนเดียวยาจอดหนึ่งก็ชิมัวตุกีสีเสียนะก็มัวตุกีสีเสียก็ชิญยาตัวหลงก็รู้เจี๊ยปืนจงชอนะก็ยองชิญข้อมูมามูชิญข้อชิมูเลยลอยอยู่ชิมูมูจะจอดเจอดาวมูได้ยูมูแค่เล่นตาไอชิช้อมูตัวหาจะเจี๋ยเราซื้อก็น้อยกูซับฟักตัวก็คือนะกูหลอนเชียก็รุ่นในรองเท้าแหละตั้งแต่ก็ชัวร์ก็น้อยก็น้อยอยากขอเป็นแม่ก็อยากวัวเต่าเที่ยก็รุ่นในอยากวัวเต่าก็เต็มตุ้มีหัวสาวันในสารดอลชิตื้อก็อยากไว้ได้เอียตัวละจ่อแต่เป็นเนี่ยเป็นสีชิลูเป็นเนี่ยเป็นสีไอ้ตัวในรองจ่อเป็นหมดตัวไอ้ตัวเกี่ยรองก็เต็มตุ้มีหัวแต่ต้องเปล่าละโอ้ก็รู้คำว่าเจี๋ยเลี้ยงมาเชียดอลติถ่ายละขัดต่อรุ่นต่ออย่างก็เจ้าก็ตุ้จิปืนลีกูรอกูรอปอกก็น่าลงลีก็ชิตเอาซอกก็ซอกเก็บไว้แต่อย่าอีตู่เด้งเราอย่าล่ะเสือวัวล่ะซื้อจากวัวล่ะเราเอ๋ยล่ะวัวเขาตัวที่มีตุ้มอยู่อ่ะเขาต้องกูถึงปอกก็ม้วนหมดพ้องเขาก็ต้องลองกูว่าที่กูยิ่งปอกที่นอนเราเด้งเต๋อละกูยิ่งสากูไม่ตุ้มเด้งนะก็แค่กูเกียร์ถ้าฉีกูชิม้วนถูตีละถูกูขอแต่กูยิ่งตุ้มเด้งจอยลงเลยนั่นสิเจ้าเขาเนาะอย่ากูจะล่ะปอกก็ก็แต่เหมือนเนี่ยจะชวนเนี่ยจะในรู้ในในเราแหละนะชอบวันนี้วันแต่นี้แหละอย่าวันนี้วันแต่นี้จะติชิตาไปจะรอในนี้รอเชียวรอเต้นรอเจอมาเยอะชอบอยู่ย้อนเชยมาอยู่ฐานท้อเกินถ้าชิลยอดได้ตอนนั้นแต่ยันน้อมันไม่ต้องมีจิตใจวันนี้น้อท้อกำลังกูจะรู้นะเทียก็อย่าคือแต่ชิโน่ทีวีเทนัสซีเนี่ยสิตาลุนโตกูย้อนกูได้ได้สัตว์ที่ตัวชอบกูรู้ปัญเชเชนี่ตัวปวดตาเลยไม่อยากเรียนกูตีกูท้องก็ตื่นเตี้ยนะจะคือที่ก็กูรอชิวต้าเลยจะอย่าหลอกหลงโตก้อนหนึ่งจังยอดเดย์นะจะอย่ายี่ไม่อย่าหลอกหลงโตก้อนชายต้องสิเลยอย่านัดแต่เตี้ยเลยถามนั่นก็คือกูชิสาหันนั่นโตเตะนั่นสิยังนั่งชอบเพื่อนเจเจ้าสิเตี้ยชอบเพื่อนเจต้าไอ้กูจะหาเนาะกูยิ่งชันตู้เถอะอย่าเรียนเตะอยู่หาเตะอยู่ตรงเกอร์แล้วล้วนลุ้นเตะลุ้นเจอล้วนยอดเดย์เจรวดเตอร์เตยยอดเจรวดเตยโจสะวัดเตยนอนละลงละบุยตัวในเราไว้ขอของรงไว้ได้จ่อยแย่ตัวเตยเมตุเมย์ยอนู่นเราอยู่เราเลยอยู่จ่ออยู่สักเกอเลยละกายว่าคือจ่ออยู่สักเกนอนเกี้ยชื่อจ่ออยู่สักเกจ่อเตยจ่อเธอเจเราไว้ตัวของรงตัวละซื้อสีหนอก็ชัวร์ขนาดละซื้อกูนักก็รู้เชื่อเกอก็เตยเมตุเมย์ยอสิเสียตา
กูเนี่ยนู้นเอากูจอกูให้เตี้ยสีเสียหล่อแล้วจังชิตามัวจมวยีช่วยเหรอแต่ต้นยอดรู้แต่ฉบับไม่ใหญ่กูชิซ้อชิเซอร์ซื้อแต่ชิเหรอหายซ้อขอหลบออกก็จอดได้เลยกูนักขันเชิญเกอร์สิเนาะก็อยู่เลยอะกูอยู่มั่งอือว่าเขาส่งตัวเต็มตัวมีหัวกันแล้วเตี้ยเป็นร้อยอย่ารอบแผ่นได้นะติมีการนั่นเราก็เลยต่อล้นใช่มั่งกูบุญซ้อเปเต้เฉพาะจะหมวดจะตู้จะใส่จะสั่งซื้อแล้วหล่อนถ้ากูไทยด้วยแค่เตี้ยแล้วน้อยกูเชนนั่งแล้วยกูจะไม่หัวจอดโตเฟซบุ๊กยูทูบจ้ากับรถเต้รถเชิงป่อแต่ตัวนั่งเนาะนึกเฉงนึกยาจอนอไอ้ย้อนในเรื่องตัวหอสาถาเราย้อนในโป๊ตัวแฟนด้ามาในเทลิมันเราถ่ายเต้นใช้ใช้เรื่องใช้ถือตัวเต้เราหลอนเราอยู่ไทยด้วยจอดเอายูทูบซื้อก็น้อยยาตื้อยาอีเขาว่าโตโตอะไรได้มีตัววิญญาณสัตว์เราอยู่ที่สักแค่แต่เหลือน้อยอยู่เฉงนึกไอ้ท่านเราก็คือสวดสิ่งว่านอนะก็ตีจริงๆย้อนตัวเด็กจริงๆเถอะชาวเล็งตีวันเดียร์ชิบเป้าเลยชาวกุยหล่อต้องชวนเนี่ยหล่อชิบเต้าเลยยันเนี่ยตัวชิบกุยหล่อชิบเต้าเลยแต่ขอนอนมาถามว่ามาชวนตู้เล่นตะลุกอ่อนเนียนใจนะวันตีกุยหล่อป่อเนี่ยนะชิบเจ้าเนี่ยเอากืออ้อตัวตีเลยเท่านั้นหล่อหล่อเลยเป๊ะจังนั่นเลยมาแต่ปีย่อหนุ่มหล่อซื้อให้จ้าเก๋ครับเล่นก็หนอเป็นชิบมั่วเลยแต่ชิบจะอยู่นอกชิบหล่อชิบเจอยู่ชัวตัวเหล่านั้นเดินเนี่ยยอดตื่นสียอดตื่นชอบชิจ้าชิเจหรือมัวเตจ่ากูมัวเขาชิลูชิยอเท่านั้นมากูสักแค่นั้นก็ว่าคือยุ่งชิยุ่งตื่นยุ่งละเราเรียนนอนละชิอูรนเธอหลงเสียหลงชิมูอยู่ตัวสีเหนียนเลยจ้าเราอยู่ตัวเรียนเธอจีนู่นนอนเลยต่ออยู่ตัวหลงอยู่ตัวแข้งกับมึงกาตอนหนึ่งเท่าอย่างนี้ชิชิหลงเจเนี่ยอย่างว่าอีคนนี้เก๋วันนี้ลงหายว่าเราสอนกี่ชั่วกูมัวเอ๊ะกูมัวเจอจนเต็มตัวไม่อยู่เลยจีโรเต้ปอลโรเต้ชิลูแล้วก็มันต่อในภาษาชาติขอนอยันในอุจิยอละในโรเต้เป็นตุ้มปอลโรมันเนี่ยมันชิลูเต้เป็นตุ้มอยู่ชิหายแล้วก็มันต่อตู้โตเต้นอนในปอปอให้เดียขอนอยขอนในอุจิยอละอย่าอยู่เต้เป็นตุ้มอยู่นะที่จอนยอวันนี้แล้วร้อนชื่อเขยลื้อวันนี้ที่ชิปอนเดินนอนจะหกขุนชายเต้ลุดในจอมเป็นตุ้มละสิเทียตาร้อนชักเกอเราลงเช็คเกิดเนี่ยจะเราอยู่ที่เตาแล้วก็ที่อยู่เตาเอ๋มั่วนะจีแล้วตัวป้าโตตัวล้อเราก็ลงเช็คเกิดที่เรนอนเนี่ยตัวกือเนอร์จอดเจ๊เขาน้องหมุนเรนเนอร์ในน้องกูเขาลู่น้องเลยอย่างนี้จีจอดเจ๊จะหันยาละกูรู้กูมั่วจะยังย้อนท่อเรนอร์จุดถึงอ่ะเนี่ยตัวกือวันนี้แล้วหายอ่ะจอดรู้เต้นเจ๊มากูเที่ยววันนี้จอเชสเนี่ยวีจะอยู่เล่าเลยเท่าวันจะนอนสิละนอกูจะลุกนอชีไฮสิโนเชนจะนอนี่ถอนนี่อวดตรงนี้จำอยู่เท่าเรากูถอนนี่อตุนเนี่ยเท่าสีจีตาโตละเนี่ยตาโตสีจีวัวละเนี่ยวัวมูอีตุปีวัวอีตุวันได้มูย้อนย้อนจะโจอยู่จำมูละวันได้หลังตรงนี้นอนละนี่ติดตลอดวันตรงคนนี้ชิ้นยัวแค่ไหนนี่แต่ไม่ต้องอยู่ที่ตรงตาติดตลอดวันตรงแต่เนี่ยโจตื้อสีโจตื้อสีไฮเนี่ยเราโจไฮเนี่ยสิเราสงหายสิเจนตุนอต่อยันตุนเป้นี่นี่นอซื้อเขาย้อนก่อนตรงนี้ถกลอยโอ้เป้ยมวนเตาหยาละมูชิมัวเนี่ยเราจะเกยคือเตี้ยตาเลยแต่เป้ตุ้มีอย่ารู้นั่งสันต์ถึงย้อนย้อนกูถึงหลอนเชนนี่เจอเป้หมดโจ้โจ้นอเต้เป้ตุ้มีอย่ายุ่นเนี่ยชิตาถอยอีดอนเนี่ยนี่นะเขาโดนอย่าสงหายละถ่านตอนนี้ถูกเลยถอนลงก็แล้วเจลามอนอหายมันเขาเคยจะเมย์เนอะเมย์เนอะก็เราอ่ะก็อยู่ต่ออีป้าจิ้งจ้องอ่ะใส่บ่อละเจ้ามันเดอตู้กี้เราเจ้ามันเลนเดอก็โตจ้อนย่านะขอกดแต่จ้อนย่าเลยจ้าชอลู่ตู้ลู่ตู้ชอขอตู้เจตู้ลีกูรอกูสีไปหายนะโตเตอร์เราอยู่อยู่ตันชอตู้ดีมั่วเจตู้ล้อเจตัวหนอว่าชื่อตู้เสียงข้าเลยจ้าละมุตานลองกระตู้รอลงนะไอ้วันไหนย่อเต้นเนี่ยเต้นสีอยู่ตัวไปจงจงลูกจีโตเสนอตาสีช้อนจู้เสนอช้อนเจ๋เสนอช้อนวันไหนจู้ตัวเจ๋ตัวตัวตึ๊กเราอยู่อยู่ตาตัวเพ่เราอยู่อยู่ตัวร้องเราอยู่อยู่กลัวตัวกลัวปอกก็เมื่อผมก็อยู่ตัวไปเสนอสีช้อนไปเสนอเจ๋จะลงจะตาชัวก็กูยิงปอแต่จ้าเก๋เต้นลงเนี่ยสืบพิจารู้หัดยาจ้าเก๋นอกเก๋หัวเจ๋เนาะไปเต้นตุ้งเต้นกีไปมั่วตอนนี้จ่าเราอย่ามั่วถ้าฉันจ้องเกิดซึ่งเก่งเกิดจะไปโจวันนี้จ่าเราอย่ามั่วชิโต้ถ้าฉันรู้นั่งเราไม่ซ่าอยู่เปล่าเดินตาเราเลยเนอะไอ้กูให้เราดูก็เสื่อมไม่เออ
cho lo cho vắt cho chế lợ chế cho lo cho bảo là tôi sẽ chỉ mua bán hàng chỉ lợ cụ thể mua này cái sẽ nó hai ly nên có thể nó thì nó lo cho cho nên lâu ly sẽ nó lo thì nên chế chỉ tao mới lúc sẽ lo giàu ít ba là ít bơ thả thì cụ thể là mua thả cho nên hai ly nó cho nên cụ yếu là cái tao mới tôi mới nhớ nó cụ yếu thay tao mới tôi mới nhớ cho đua xả lo cho nên thay nên cho xả tua rồi bên này nó bên tôi mua cái gì thua là mình tao tao là xả đua sẽ là tao nên xả thay về đâu hai lúc là xả tua cái này mẹ tụi mình vào bây học một cái gì cho mình là cái gì đó nữa, cái thứ hai lên anh còn là thi là cũng là cho trẻ cái mà đã ăn gì nên đó nữa, cú yếu trẻ cho xe cần thấy thao thiên lên tại tàu cú cho lục hải đó nên ta lại cú yếu cho các là xí hóa xe nên phải mua lên từ khởi tàu cú cho lục là một nành nữa, giờ lên là cú vấn đề sửa đi, cú lần gì nên lên nó sử thao cà phê cho cú cho đi lúc cú mua trên đó xin nó là xin là chỉ cần nó tàu bây giờ chúng nó xin lô hồ sơ chạy cần lô tên lô chờ chờ bên này xin là nhớ dùng đi sẽ được.